మొన్న మీషోలో బ్లౌజ్ తీసుకున్నాను గదా! హుక్స్ పట్టి బా రాలేదు, కాజా పట్టి బా రాలేదు. ప్రెజెంట్‌గా అయితే కాజా పట్టి అనేది మార్చేస్తున్నాను. వైట్ క్లాత్ తీసుకొని మనం రెగ్యులర్‌గా కాజా పట్టి ఎలా కుట్టుకుంటామో అలా కుట్టేసుకోండి. హుక్స్ గూడా మీకు వీలైతే మార్చేసుకోండి అనే చెప్తాను. అస్సలు కంఫర్ట్‌గా లేదనమాట. ఇది పెట్టిన తర్వాత నేనేమనుకున్నానంటే సెట్ అయిపోతదేమో అని అనుకున్నాను. కానీ సెట్ అయితే అవ్వలేదు. ఒకవేళ మీరు రెడీమేడ్ బ్లౌజ్ తీసుకున్నారనుకోండి ముందు ఫిట్టింగ్ చేసుకోండి. తర్వాత వేసి చూసుకోండి కంఫర్ట్‌గా ఉందా లేదా అనేసి. కంఫర్ట్‌గా లేకపోతే మాత్రం హుక్స్ పట్టి అనేది, కాజా పట్టి అనేది మీ కంఫర్ట్‌ని బట్టి అయితే మార్చేసుకోండి. అండ్ ఇలాంటి చిన్న చిన్న వీడియోల కోసం మన ఛానల్ మీద కన్నేసి ఉంచండి. నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. బాయ్.